이쪽 세상 전체 시공이 뒤틀렸을 가능성이 있어. 이럴 수가. 특이점은 세상의 균형을 무너뜨려서 매우 위험합니다. 아무래도 자네들은 내 적인 것 같군. 남 박사님, 영웅들의 아버지는 왜 적대시하는가? 그리고 건 너 형 맞지? 다시 만남 반가운 친구. 그자는 우리가 알던 그 박사님이 아니야. 인류의 승리다. 제게 독수리 오영자는 이름을 주고 그게 희망임을 가르쳐준 박사님은 어디로 간 겁니까? 너무 무모하잖아. 어째서지? 건과 혁을 표적으로 설정한다. 결판을 내야지. 정의를 잃어선 안 돼. 고! 인피니티 포스 독수리 오형제 최후의 심판 10월 전국 대개봉.